หื้ออาตมามาแทน เพราะว่าเมื่อเจ๊านี้เปิ้นขอเวลาของอาตมาไป เมื่อเจ๊านี้เปิ้นเอาเทปรายก๋านสนทนากั๋นตี้ม่อนพระเจ้าสององค์มา ม่อนพระเจ้าสองเมือง ตี้ออกเมื่อเจ๊านี้ เปิ้นขอเวลาไป แล้วก็หื้ออาตมามาทดแทนในต๋อนบ่าย ในสาระธรรมยามแลงในวันนี้ ได้มาปบปะกั๋นในวันจันทร์ บ่าย 3 โมงเถิงบ่าย 4 โมง ในรายก๋านมรดกธรรมกำเมือง อาตมาได้เตสน์เตสนาธรรมเรื่องภัทรราชบัณฑิตมาจ๋นเถิงผูกตี้ 3 เมื่อวันตี้ 1 ตี้ผ่านมา ต๋ามปกติจะออกวันตี้ 8 แหมครั้งนึ่ง วันตี้ 8 เปิ้นก็มีก๋านถ่ายทอดตี้ม่อนพระเจ้าสองเมือง ตี้บนดอยแม่นางแก้ว ก็เลยมาทดแทนในวันนี้ ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อสถานีวิทยุทุกตี้ทุกแห่ง อันมีคลื่น 104.50 วัดฝายหิน อำเภอเมืองเชียงใหม่ คลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง จังหวัดเชียงใหม่ คลื่น 106.25 มนต์เสียงธรรม ตี้อำเภอแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ คลื่น 89.50 บ้านทุ่งเรดิโอ สันป่าสัก ทุ่งเสี้ยว อำเภอสันป่าตอง และคลื่น 88.25 วัดศรีปันเงิน ตี้ได้ฮับรายก๋านนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ขอเป๋นบุญเป๋นกุศล แก่สถานีวิทยุ แก่เจ้าหน้าตี้ทุกท่าน ตี้ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมได้ฮับฟังอย่างสะดวกสบายตี้บ้านตี้จอง ขอขอบคุณทุกท่านตี้ได้ฮับฟังฮับชมตางเฟซโตย วันนี้อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องภัทรราชบัณฑิต มาจ๋นเถิงผูกตี้ 4 ผูกตี้ 3 ตี้ได้ฟังไปเมื่อคราวแล้ว ตี้กุมารภัทรราชบัณฑิตนี่นะ ได้มาตอบปัญหาหื้อกับป้อพญา ป้อพญาผู้เป๋นป้อก็ยังบ่ฮู้ว่าคนตี้มาตอบปัญหาหื้อแก่ต้านนั้นน่ะ ก็คือลูกของตั๋วเอง เมื่อตอบปัญหาหื้อแก่สักกะเตวราชครบ 10 ข้อ โอ้ พญาดีอกดีใจ๋ ดีอกดีใจ๋ตี้ได้ป๊นก๋านตัดคอของสักกะเตวราช ก็ โอ้ พญาก็มีความดีอกดีใจ๋ ก็มาเอาอุ้มเอาละอ่อนคนนั้น โอ้ เป๋นตี้อินดู อุ้มมานั่งตัก แล้วก็เอาสั่งหื้อไปอาบน้ำชำระสรงสงกงเกศเกล้า เปื้อจะสระสรงในละอ่อนคนนี้ นี่ เอาละอ่อนคนนี้ไปอาบน้ำอุ้มมานั่งตัก แล้วก็จะถามว่า เอ๊ะ ละอ่อนคนนี้เป๋นลูกของใผ เป๋นลูกเต้าเหล่าใผ มาจากตี้ใด สังมีปัญญาเหลือล้ำ ภัทรธิกา คือเป๋นอำมาตย์ จะตอบหื้อแก่พญาโกรพยราชได้อย่างใด ก็ก้อยติดต๋ามฮับฟังพระธรรมเตสนาภัทรราชบัณฑิต ผูกตี้ 4 เป๋นลำดับต่อไป โดยเฉพาะในคราวครั้งนี้ พระธรรมเตสนาครั้งนี้ก็ขอขอบคุณอนุโมทนา ต่อศรัทธาตี้ได้ปู๋จากัณฑ์เทศน์ไว้ ก็คือมีครอบครัวของป้อมา มาหมื่น บ้านโรงวัว บ้านโรงวัว ป้อมา มาหมื่น ได้ทำบุญปู๋จากัณฑ์เทศน์ไว้ แม่บุญรัตน์ สมเจ๊ยะ พร้อมโดยลูกๆ หลานๆ ก็ขออุทิศส่วนบุญส่วนกุศลไปหาหลวงปู่ฟู ชยวุฒโธ แม่อุ๊ยวัน ชมพู และป้อหนานอินทร สมเจ๊ยะ ตี้ได้ล่วงลับดับขันธ์ไป ขอขอบคุณป้อน้อยบุญปั๋นเน่อ ป้อน้อยบุญปั๋น มโนคร ได้ฝาก ปู๋จากัณฑ์เทศน์มาตวย เปิ้นอยู่บ้านเสาหิน ตำบลเวียง อำเภอฝาง จังหวัดเชียงใหม่ ได้ฝากปู๋จากัณฑ์เทศน์มาตวย ต้องขอขอบคุณอนุโมทนา ต่อศรัทธาตี้ได้ปู๋จากัณฑ์เทศน์ไว้ เอาละ เปื้อบ่หื้อเสียเวลา ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนาภัทรราชบัณฑิตผูกตี้สี่ เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมาตั้งอกตั้งใจ๋ฟัง จุ่งแป๋งใจ๋งามจื้นจ้อย ตวยต๋ามบาทถ้อยกำธรรม เฮาจักนำกล่าวจี้หื้อฮู้ถี่ยาวไปบัดนี้แลนา สุราชา ส่วนพญาโกรพยาราช ฟังอามาตย์แถลงไข ฮู้ความในถี่ถ้อย อุ้มเอาลูกน้อย จูบเจยจม ปะขวัญลูบมาจูบลม จูบมาดม ใจ๋จื้นจมจะซ้อยว่า โอยหนอ เจ้าลูกน้อย ปัดผากป้อไปนาน อย่าหาว่าป้อใจ๋หาญ มีสันดานหยาบจ๊า จ๋ำเอาแม่ไปฆ่า จะป่าจ๊านอกเวียงใจ๋ ป้อมีความตุ๊กใจ๋ร้อนไปในขนาด ความผมาทโกสา ความโมหาหลงโกรธ กุลุกกะโต้ษ บ่พิจารณา ใจ๋ปาราเคียวโขด บ่ฮู้โต้ษหลงผิด บ่ได้กึ๊ดสังสักหยาด กึ๊ดอาฆาตจองเวร สุมาณาแลนาลูกเหย บัดนี้ได้ปบลูกเต้า ใจ๋ป้อเจ้ายินดี กันบ่มีภัททริกะอามาตย์ คงหมดเจื้อจาติกษัตรา มิถิลาจงว่างเปล่า บ่มีเจ้ามาปกครอง บัดนี้ พระมารดาสุมาณาหน่อหนาว แม่เจ้าอยู่ตี้ไหนจา กุมาราภัททราชก็อภิวาทไขจา สุมาณาแม่เจ้าอยู่บ้านอามาตย์เก่า แม่เจ้าอยู่ตี้ข้า จักกองหาลูกเต้า ข้าบาทเจ้าอำลาก่อนเต๊อะนาป้อเหย โสราชาพญาโกรพยาราช บอกน้อยนาฏโอรสา พรรณนาแกดกาตั้งแต่เก๊า บอกลูกเต้าต๋ามมีได้หลายปี๋ขวบเข้า เมื่อเจ้าอยู่ในครรภ์ 7 ปี๋ 7 เดือน 7 วันมาแล้ว องค์ผ่านแผ้วสักกาเสด็จมาในผาสาท ประกาศข้อปัญหา มีอาญาสั่งไว้ หื้อป้อได้พิจารณา ก๋านเถิงเวลาคบไขว่ เตพไทยจะลงมาแก้ปัญหาบ่ได้ ต้านบ่ไหวจีวา จักลงมาอาญาเข็ญฆ่า บ่ไหวหน้าปิต๋า เพราะอาชญาสักการาช แก้ผิดพลาดเถิงต๋าย ป้อใจ๋หายใจ๋ความ เกิดยากล้ำเหลือใจ๋ ป้อจ๋นใจ๋ลำเยง กึ๊ดหาสิ่งอันใด กึ๊ดหาตี้ไหนบ่ออก เหมือนดาบหอกฟันแตง นอนสะแกงลุกนั่ง ก็เหมือนดั่งไฟลน เหลืออดทนนั่งไห้ ร้อนแสบไหม้อุรา ถามเสนาอามาตย์ ถามนักปราชญ์บัณฑิต เขาก็กึ๊ดบ่ได้ ใจ๋เดือดไหม้ปานไฟ สุดวิสัยของป้อ ถามน้อยหน่อสุมาณา พระมารดาแม่เจ้า ก็ว่าบ่เข้าใจ๋ตัน เหมือนตัดบันละขว้าง ตี๋หัวหางปิตา ว่าปัญหาเจ้าฟ้า ใผบ่กล้าวิสัชนา ความโมหาหลงโกรธ ป้อเขี้ยวโขดเหลือใจ๋ จ๋ำเอาไปฆ่า เอาดาบกล้าฟันคอ ใผร้องขอก็บ่ได้ ใจ๋ป้อไหม้ปานไฟ ก๋รรมเวรใดจาติก่อนได้ใส่ส่อนตวยมา กั๋นพันธราอำมาตย์ ถืออาต๋ามอำนาจอาชญา บ่เมตต๋าจูจ้วย คงหมดม้วยบรรลัย เป๋นแต่ใจ๋ของป้อ มืดดำต่อมารดา ป้อขอสารภาพ ได้ทำบาปนักหนา ขอสุมาณาอย่าถือโต้ษ ขอลูกโผดเอาบุญ ขอหายสูญเรื่องเก่า จักเจิญแม่เจ้าปิ๊กคืนมา ขอยกโต้ษสาหื้อแก่ป้อ ป้อเล็งหันต่อปิต๋า กรรมเวรรอดแล้ว ขอลูกแก้วจุ่งอภัยเด็ดเถิดเน่อ ปุณณติวาเส กั๋นรอดวันรุ่นรุ่งเจ๊า โกรัพพยราชราชา ก็สั่งเสนาอามาตย์ หื้อแห่งราชโยธา ตั้งเสนาจ๊างม้า พลไพร่ฟ้าเดินดิน เครื่องสายปิณพิพาทแก้ว พร้อมแล้วหมู่บรรณูนนที เครื่องดนตรีสีตี๋เป่า หนุ่มเนาราชกัญญา ไปเจิญสุมาณาแม่เจ้า บ้านอามาตย์เก๊าภัทรา สู่ก้อยจ๋าก้อยอู้ เล่าฮู้โต้ษไปโลน ได้ทารุณราชโยธา ตั้งเสนาอามาตย์ เพราะเมาบ้าเสียจิต หลงหันผิดเป๋นถูก บ่กึ๊ดเถิงลูกและเมียแป๋ง กิ๋นแหนงบ่ใจ๋น้อย ข้าค่อยกล่าวนินตา ใจ๋ปาลาใบ้ง่าว ไล่แม่เต้าออกจากปารา บ่พิจารณาถี่ถ้อย โต้ษใหญ่น้อยมีใด เอาแต่ใจ๋ตั๋วว่า เถิงนางจักแจ้งด่า เราก็บ่เสียใจ๋ เพราะทำไปเปื้อความโขด ฮู้โต้ษเมื่อปายลุน จ้วยกั๋นทูลขับไว้ เจิญแม่เจ้ามาเมือง อย่าขัดเคืองโศกไหม้ บ่หันแต่เฮาไท้ บ่หันแต่ปุกกะตา ลูกแก้ปัญหาแตนป้อ รอดต๋ายเปื้อหน่อโปธา สู่ก้อยจ๋าก้อยเป่า เจิญแม่เจ้าสุมาณา เมื่อเป๋นอัคคชายาดังเก่า เจิญแม่เจ้าสู่ปาราเต๊อะเน่อต้านเหย ตะตา ในกาละนั้น พลโยธาสี่เหล่า อามาตย์เจ้าเสนา ราชกัญญาน้อยนาฏ ไพร่ราชออกเวียงไป จากเวียงไจมิถิราช ไปบ้านอามาตย์ภัททาริกา แต่งขันมาลาดวงดอก พร้อมข้าวตอก พร้อมเตียนคำ เครื่องทรงนำก่อนหน้า ตั้งเครื่องง้าแพรพรรณ น้ำอบน้ำจั๋น พร้อมถ้วนเครื่องทรงล้วนงามดี เมื่อไปเถิงจอมเตวี ยออัญจุลีก้มเกล้า ขออัญเจิญองค์แม่เจ้ารับขันดอกมาลา ขอเจิญสุมาณาแม่เจ้าเสด็จเข้าสู่ปารา เมื่อเป๋นแม่มารดาดังเก่า เป๋นพญาเล่าสองตี้แด่เต๊อะแม่เจ้าเอ๋ย ส่วนสุมาณาอัคคชายาน้อยนาฏ บ่พิพาทเซิ่งเสนา ว่าเป๋นญิงปาลา ญิงใจ๋หมาบาปใบ้ เมื่อผิดอยากไต ญิงบาปใบ้ดูแควน คนเป๋นแสนเป๋นโกฏิ บ่มีประโยชน์สักคน ยังบ่เถิงอับจ๋นใจ๋ เววนเดือดดาจ๋ากำจ๊า ผรุสวาจา ลงอาชญาเข็ญฆ่า บ่กึ๊ดหลังบ่กึ๊ดหน้า ใจ๋เป๋นบ้าโมโห ทำปาโลจ๋มเดือด โขดเกียด เกียดบ่พิจารณา คนเกิดมาในโลก ลางตี้มีตุ๊กข์โศก ลางเตื้อก็ใจ๋ดี บางคนมียศมีลาภ ลางคนพินาศฉิบหาย ลางพ่องด่าต๋ายคว่ำหน้าพ่อง บางพ่องสุขยิ่งฟ้า อยู่ผาสาทเวใจ๋ ข้าเสียใจ๋บ่ใจ้น้อย เพราะข้าน้อยมีคัน เถิงเขาจักฟันจักฆ่า หื้อต๋ายคว่ำหน้า ตั๋วข้าก็ยินยอมแสนตุ๊กข์รอมหมัดหมาย เปิ้นจ้วยจีวิตไว้ จึงได้รอดเป๋นคน ยามเมื่อตุ๊กข์เมื่อตาจ๋น ยังมีคนจ้วยได้ คนเจ็บเป๋นไข้ ยังมีหมอรักษา มียูกมียาจ้วยแก้ คนมีศีลมีธรรมแต๊ บ่หลงสู่อบาย กันบ่มีเสนานาย ภัททาริกาอามาตย์ สองจีวิตอาจเป๋นจุล คงสาบสูญไปจากโลก ป๊นตุ๊กข์โศกไปนาน เวลากาลล่วงแล้ว เถิงอายุหน่อแก้วได้ 7 ปี๋ 7 เดือน 7 วัน เป๋นสิ่งเตื๋อนใจ๋ข้า ขอหื้อส่งลูกหล้าลูกของแม่คืนมา จักเมือเป๋นนางพญาเหมือนเดิมมาแต่ก่อน ยศศักดิ์ผ่อนเบาบาง ใผบ่ผสงตั๋วข้า ขอไปบอกเจ้าฟ้า ขอส่งลูกคืนมาเต๊อะเน่อสูเหย หมู่เสนาหนุ่มเฒ่าอ้อนวอนแม่เจ้าสุมนาว่า ต๋นพญาขอรับบาปสารภาพจิตใจ๋ ตี้ทำไปหลงผิดพลั้งพลาด ได้บังอาจน้ำใจ๋ว่าปาทำไปเพราะความโขด อย่าถือโต้ษหนหลัง ขอจุมแม่จุ่งฟังข้าบาท เจิญน้อยนาฏเมืองเมือง มียศเรืองดั่งเต้า เป๋นแม่เต้ามิถิรา หมู่เสนาข้าเฝ้าอ้อนวอนเจ้าเตวี จ๋ากำดีอ่อนอ้อย ผู้ข้าน้อยกราบบังคม ปากั๋นเล้าโลมสุมนา อย่าตัดขาดไมตรี เจ้าปุรีก็แก่เฒ่า หวังจักเปิ้งลูกเต้าหน่อเจ้าสืบแตนเมือง ขอแม่อย่าขัดอย่าเคืองฝ่าพระบาท เจิญน้อยนาฏคืนเมือง ใผบ่เหลืองแม่เจ้า ข้าเฝ้าขอยอกุลยกไว้สูงเหมือนเก่า พระแม่เจ้าเจิญธรรมเด็ดเตอ ส่วนนางสุมนาเตวีฟังตาสีกล่าวถ้อยกำอ่อนอ้อยปุ๋นดีฟัง สาวจาววังแจ้งแซ่ตังเฒ่าแก่ปานก๋าง ขอองค์นางจ้องจอง บางก็ร่ำร้องโอยคาง ขอเจิญนางจอมเจ้า หมู่ข้าเฝ้าวอนวาน กลับคืนสถานมิถิราช กลับคืนปราสาทเวียงใจ๋ ขอตัดใจ๋ความโขด อภัยโต้ษจอมธรรม ขอหันแต่ลูกแต่เต้า อันเป๋นเจ้าต๋นบุญ สืบขกุลขัตติยราช สืบเจื้อจาติกษัตรา เจิญสุมนาแม่เจ้า ขอแม่จุ่งเข้าสู่ในวังใน อย่าตัดอาลัยเมืองมิถิราช ขออย่าลืมปราสาทนิเวศ อย่าลืมคนบ่าวข้าอันน้อมหน้ามาเจิญ หวังจ๋ำเริญไปไปหน้า ไปเป๋นแม่เจ้าฟ้า ผู้ข้าหวังเปิ้งบุญคุณแห่งนางจะแลนา ตาโต ในกาละนั้นองค์หน่อจั๊นสุมาณา ฝูงเสนาข้าเฝ้าสนมเจ้าราชกัญญา จื้อนางสุมาณาแม่เจ้า ปิ๊กคืนเข้าสู่เวียงใจ๋ ตกลงใจ๋แห่งข้า บอกข้าเฝ้าเหล่าเสนา ราชกัญญาหนุ่มน้อย ยามต๋าวันบ่ายค่อย เฮาจะออกเดินตาง นางสงสนาน เครื่องอลังก๋านวิเศษ น้ำหอมเตศหลายพัน เครื่องจวงจันทน์หอมหื่น หอมระรื่นดวงไทย นุ่งผ้ากู่ใสสะอาด ดูวิราชเมืองแมน มีตังเม้าใส่แขน แหวนใส่งามใส่สร้อย ตังข่ายสร้อยสังวาล ขึ้นขี่จ๊างไปสานตั๋ววิเศษ ออกจากเขตคาวา เดินต๋ามมรรคาเต็ดต้อง เข้าสู่ห้องเมืองมิถิรา ฝูงเสนาล้อมเฝ้า ตังแก่เฒ่าสนมใน คนหลามไหลยายหยาด เสียงปิณฑาตเพรี เครื่องดิดสีตี๋เป่า ก๋องจุมเหล้าสะบัดใจ๋ สาวเจ้าในแต่งต้อน อาแต่งต้อง ลางพ่องฟ้อนลำเพลง เสียงวังเวงมีกอง เสียงปัดก้องวอนยาย ก้องก๋องใจ๋พิพาท ตังระนาดกาลสัพท์ พ่องก็ขับอื้อจ้อย พ่องก็แต่งสร้อยกะโลงธรรม พ่องใจ๋ลำลิงคอน ตังจังฟ้อนก๋องยาว พ่องใจ๋ป๋าวลบผาบ ฟ้อนมันหมาบดำจึงลาย เจ้าเมืองหลายจุดดาว ได้ยินข่าวสัญญา โสมนัสสาจมจื้น โห่ร้องอยู่เนืองนั้น รีบปากั๋นแต่งห้าง จ้วยกั๋นสร้างทำไป ฝ่ายเวียงใจ๋มิถิราช เต้าสั่งราชเสนา รีบแต่งดาพร้อมไขว่ ผาสัตว์ใหญ่โรงทอง ก๋านรับรองครั้งใหญ่ เสนาไพร่จัดแจ๋ง ปักธงแดง จัดธงชาติ กระดาษโคมไฟ ปักตุงใจ๋เจ้าน้อย ปลูกกล้วยอ้อยยังยาย ปลูกเป๋นสายเป๋นหว่าง ปลูกตี้ห่างเสมอกั๋น แถวดอกหวันดอกซอม ปีไม่มีแวดล้อมเวใจ๋ มีตังดอกบานใบและดอกกุหลาบ หอมสลาบลงทอง ดอกกำป๋องเด็กดอย ดอกซอย ตังดอกพุดหยาดย้อย บานหย่อนห้อยต๋ายเหิน มีตังดอกเอื้องเงิน เอื้องคำ เอื้องผึ้ง ไขว่แบ่งเนิ้งจมจอย เข้ายิบสอยหยดหว่าง ต๋ามปางข้างตางเตียว แดงสีเขียวหม่นเสียว ลมโบกเผี้ยวสะบัดใจ๋ ข้าราชวัตรแวดล้อมแป๋ง เป๋นห้อมตังไป งามวิไลสะอาด งามผาสาทราชบัลลังก์ เสียงแตรสังมีกอง เขาโห่ร้องทั่วปรา ต๋าวันกาบ่าย ต๋าวันกาบ่ายก้อย นางนัดน้อยสุมาณาเสด็จ มารอตี้จ๊างแกว่งงางอน งามปะวอนวิราช พญาโกรัพพยราชราชา พระพุทธาคอยฮับตี้ประทับโรงทอง เสนาน้องกึ่นกล่าว เครื่องญาติเจ้าวงศา พระนางลงจากหลังคาคชา เดินเข้ามาปราสาทภัทราชปุตตา ออกฮับมารดาจอมมิ่ง ยงอดยิ่งจุพระกร ขึ้นปัจจถรบัลลังก์ราชย์ พร้อมด้วยนางนาฏกัญญา จาวประจาแซ่ซ้อง เขาโห่ร้องเอาใจ๋ก็มีอั้นแลนา ต๋ามมาตางพระกาเสนโต สัตถาสัพพัญญู พระพุทธเจ้าจักสำแดงอัฏฐบาลี อันนั้นมาหื้อแจ้ง พระจึงแสร้งเตสนาเป๋นคาถา วัจจาราจิวิกะเหตวา อุโภจะเต เอกฐานเน นิสิงโส ปะทะ ตัง ปะฏิปาทิตัง ปะหัง อุตติปุตตัง มาริสสะโกปิ ปุนะปุนัง กะโว ภะวิสสะติ ตะตา ในกาละนั้น พญาโกรัพยราช จุ่งอาจุงมือราชเตวีขึ้นสู่ตี้บัลลังก์อาสน์ บอกน้อยนาฏเตวี ต๋ามเดิมทีแต่เก๊า ตั๋วปี้เจ้าหลงใจ๋ ทำไปด้วยความโขด หลงโต้ษเจ้าบ่มีผิด เกือบเถิงจีวิตมรณาต มันบ่เถิงคาดตางต๋าย บ่เถิงเสียหายวายวอด จึงได้รอดเป๋นคน ปี้ทารณแสบไหม้ สร้างบาปไว้เมินมา ถ้าบ่มีภัททะธิกาอำมาตย์ จ้วยจีวิตอาจเมื่อมอน ลูกในอุทรหมอดม้วย เพราะร่วมด้วยสายโลหิต ปี้ฮับผิดล่วงแล้ว ขอน้องแก้วจุ่งหื้ออภัย แต่นี้ไปเบื้องหน้า แม่เจ้าฟ้าหอ ขอหื้ออยู่สุขสบาย เสวยสิงคาลสิริราช ขออยู่ผาสาทราชมณเฑียร ขออยู่สุขเสถียรค่ำเจ๊า ยกเป๋นเจ้าจายา ลูกของเราเกิดมามีบุญมาก จุติจากตาวติงสา ต๊าวสักกะเตวราช อภิวาทสาธุการ ต๊าวมัคควานต๋นวิเศษ หื้อปอนเตพสี่ประก๋าน จักได้เป๋นองค์พระสัพพัญญูตัญญาณองค์เลิศ ได้นั่งแต้นแก้วโผดเวไชย ลำดับนั้นพระเตวีสุมานาถ ฮับพระราชดำรัสองค์กษัตริย์ปิ่นเกล้า พระแม่เจ้าทรงสนาม ทรงเครื่องอลังก๋าน ภูษาควรปืนวิเศษ ประดับประดาเกศเกษ สุวรรณดีต้องแต่งผ้าแผ่นสุขุมาล เสวยอาหารอันประเสริฐไอในวัง ตั้งไว้เป๋นมเหสีดังเก่า พระศาสดาเจ้าวิสัชนา จึงกล่าวเป๋นคาถาว่า สีสันหะโต เสตสัตตะปาลัง เศรษฐารัตนัง ปาติง อภิวาจิตวา โหติ สมนาโหติ สาธุกะรัง ปุณณัง ปะโรติ ดังนี้ ปุณณติวเส ในวันรุ่นรุ่งเจ๊า โกรัพยาต้านเจ้า มีพระราชบัญชา สั่งหื้อหมู่เสนาผู้ใหญ่ อามาตย์ไทยมนตรี สร้างโรงพิธีหลังใหญ่ หื้อสร้างใหม่ระโหฐาน จักมีก๋านราชภิเษก ตั้งองค์เอกกษัตรา สืบปาลาเมืองมิถิราชบัลลังก์สาธุตาน พวกพลหารแหย่งยอง เป่าลูกน้องตั๋วปารา เสนาฮับใส่เก๊า อาชญาเจ้าเร่งคืนวัน จุ่งเอากั๋นเป๋นก๋าน หื้อตาอาตัน 3 วันไปหน้า อภิเษกเจ้าฟ้าราชบัณฑิต จ้างประดิษฐ์ก่อสร้าง ปลูกสร้างเร่งเร็วปัน พระโรงครรภ์สิริราช บัลลังก์อาสน์ปัญจนคร ประดับประดาอาภรณ์วิเศษ ดุจสะอาดเรืองรอง เพดานทองดารดาษ เหมือนผาสาทวิมานอินทร์ พระภูมินทิราชเจ้าโปรดเกล้าเลี้ยงอาหาร ตั้งโรงทานน้ำข้าว ไต่ไพร่ ไต่ไพร่เจ้ากิ๋นสาต๋ามสบาย บ่ได้ขาย บ่ได้จ่ายซื้อ ต้านหากหื้อกิ๋นบ่ได้ ตั้งเครื่องสายปาดก้อง จุ่งป่าวร้องกั๋นมา มิถิลาในนอก ตุ๊กสลอกนครจะอาย มีโรงละครโรงหุ่น เรียกว่าวุ่นโกลาหล ทำโรงโขนหุ่นกระบอก ก้องอื่นๆ บอกเสียงดัง ผาสาทตังหลังใหญ่ สร้างขึ้นใหม่ดีงาม ได้ฤกษ์ยามดีล้วน วันพุ่งเจ๊าล้วนปาลา ปุโรหิตาแก่เฒ่า เรียกขวัญเจ้าตังสอง บายศรีทองเจ็ดจั๊น ขอบขั้นใส่มาลา มีตังสะบันงา ดอกจุมดอกหอมอ่อน มะลิซ้อนจุมปี ตังดอกสาละปี กาบอาต้อมผึ้งผู้ล้อมจมดอง มะลิหลวงกาบย้อย มะลิน้อยหอมนวล มาหอมกวนในห้อง หอมตั๋วต้องเวียงใจ๋ ดอกหอมไก่ปุจจาด เบญจมาศดาวเรือง ขาวเหลืองหม่นซ้อ ดอกคำฮ้อสายทอง ดอกกำปองกุหลาบ ดอกสลาบจุลาภรณ์ สีแดงอ่อนจื้อแดงตอย เกี่ยงกับย้อยต๋ายหืน ดอกเอิ้นเงินเอื้องคำ ติดต๋ามลำไม้เนิ้ง ฟ้ามุ่ยเอื้องเพิ่งหย่อนย้อยลงมา ดอกกาละเดชและดอกบุญนาค ผีเสื้อหากบินต๋อม ดอกขยอม ดอกกู้ บินมิ้นผู้บินจม หอมเมื่อมาตอง หอมตั๋วต้องในเมืองมิถิลา ลำดับมาบ่เสี้ยง มีตังหมากเมี่ยงปูยา ตังกุสลา ตังสุราหัวยา ตังกุสลาหัวใหญ่ ข้าวน้ำใส่เต็มขัน ตังก๊วยจั๋น ก๊วยตีบ ก๊วยข้าว กีบหอมทอง หอมเขียวยอง ก๊วยไข่มณี อ่องใต้เจียงฮาย ก๊วยปี่หาย ก๊วยคั่งสุก แดงปังกิ๋นหวาน มีตังป๊าวตาล ก๊วยอ้อยหวานจะจ้อยกิ๋นลำ เขาแต่งตำใส่พร้อม จักตูนน้อมขวัญมา พราหมณาจาริจาติ ปัดเคราะห์น้องนาเนาสองรา ว่าสัพพะ สัพพะเคราะห์ สัพพะภัย สัพพะจั๋งไรอุบาทว์ เปียธิกังวลอันตราย เคราะห์ปาวายเจ็บไข้ เคราะห์ขี้ไร้แรงมี เคราะห์หัวปี๋มาตอง เคราะห์ปี้น้องมารอบ เคราะห์กอมดอมคำร้าย เคราะห์ย่างย้ายเป๋นความ เคราะห์ภัยลามติดหยาด เคราะห์ไหม้หมาดหัวใจ๋ เคราะห์จั๋งไรไม้แฝด เคราะห์ยาแฝดกิ๋นต๋น เคราะห์กังวลหลายสิ่ง จุ่งม้วยมิ่งกากาย เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เมื่อย่างเมื่อเตียว เคราะห์ตังหลังและอยู่ท่า เคราะห์ตังหน้าอย่ามาติด เคราะห์ปาวิตรเป๋นโต้ษ เคราะห์ร้ายโหดสะก๋าน เคราะห์ปันอันหลายสิ่ง จุ่งม้วยมิ่งกากาย เคราะห์ตังหลายหื้อสูญหาย สูญหนีไปต๋ามพระอาทิตย์ใสแสง พระจังจั๋นแดงใสส่อง ปี้ฟ้าเสียงแผ่นดินสุด หื้อหมู่สูญหนีไปต๋ามพระอังคารพระพุธ ตี้สายฟ้าตั้งฟ้าต่อ หื้อสูญหนีไปต๋ามพระพัดพระลอด ตี้ข้างเมืองเย็น สุขแสนเข็ญมืดเศร้า ตี้พระพุทธเจ้าบ่ไหว้พระสนอสนาน หื้อสูญหนีไปต๋ามไสสรีย่างย้าย สัพพะเคราะห์ร้ายจุ่งคดคายไปเมืองผี กูจักด่า กูจักด่าเคราะห์หื้อหนี กูจักตี๋เคราะห์หื้อแล่น ด้วยทิพมนต์แก้วแก่นอาคม ขอพระสรีโคตรอุดมพุทธองค์ต้านเจ้า ว่าสัพพะตุ๊กขา สัพพะพยา สัพพะโรคาวินาสสันตุ จุ่งวุฒิจ๋ำเริญองค์ อาจจะไจโย อาจจะไจโส อาจจะมังกะโล อาจจะในวันนี้ก็หากเป๋นวันดี เป๋นวันสลี ชัยโจก โอตะมะโยคเนืองนอง จักเรียกขวัญเจ้าตังสองแม่ลูก จักผูกไว้เป๋นมังคละขวัญกุมารองค์เลิศแล้ว ขวัญแม่แก้วสุมนา เจิญขวัญเจ้ามาตังกู้ ขวัญมาอยู่มิถิรา มาอยู่ผังกาผาสาท มาอยู่ราชมณเฑียรสุขเสถียรค่ำเจ๊า ขวัญแม่เจ้ามาเป๋นเจ้าหอตอง ขวัญเจ้าอย่าหมองต่ำก้อย อย่าใฝ่ห้อยอยู่คาวา บ้านปัตตา บ้านพัทธาอำมาตย์ ขวัญสุมนาน้อยนาฏจุ่งปิ๊กขึ้นมา ขวัญโอรสาภัตตราชจุ่งมาอยู่ผาสาทเวชชยน เป๋นหน่อไท้ขัตติยราช นั่งบัลลังก์อาจคำเหลือง เตจะเรืองตั๋วดาว เป๋นต๊าวผาบจุมปู สรรพสัตรูหนีจากสรรพพยาธิไก๋ต๋น สรรพกังวลอย่ามาถูกมาข้อง ฝูงหมู่ปี้น้องวงศาปากั๋นมาล้อมเฝ้า ตังไพร่เจ้าขุนนาย พลเมืองหลายกึ่นเก๊ามาอยู่เฝ้าตูนขวัญ มารีบปัญญาจ้า เขาอยู่ท่าหลวงหลาย เรียกขวัญนายแจวแจว ได้ยินแล้วจุ่งมา อามา มิถิลาเมืองใหญ่ สนุกใจ๋สามาน ทรัพย์สลิงคารเติงเต้า มาเป๋นเจ้าปุรี ขวัญสองสลี หน่อไท้จุ่งรีบได้มาปัน อยู่จื้นกั๋นกุมเจน มียศมีศักดิ์เด่นลือจา ร้อยเอ็ดปาราต่างดาว มาน้อมน้าวต๋นบุญ หื้อมั่งมูลตุนเต้า มาเป๋นเจ้าหอคำ มีศีลมีธรรมแผ่กว้าง ดูตางสร้างตางบุญ เมื่อหายสูญจากโลก หื้อป๊นจากโอฆะสงสาร เถิงนิพพานเวียงแก้ว เถิงตี้แล้วผาถนา นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ส่วนพราหมณาจ๋ารย์องค์ปิ่นเกล้า โกรัพยราช ก็ผูกหัตถบาทหน่อแก้วพระแม่แล้ว เจ้าปุตตาฝ่ายขาวมาตั้งต้องเตศน์ ฝ่ายวิเศษบริสุทธิ์ อันคุณและมนุษย์หากต๋นแปะ หากต๋นแปงแม้นจักผูกแถวแก้วแสงก็ยังแควนมั่น ฝ้ายเส้นนี้นายาวบ่สั้นประมาณปอดี แม้นจักผูกจ๊างปายสานก็ยังอยู่ แม้นจักผูกวัวควายร้ายก็ลูกก็ยังหน แม้นจักมัดมือคนก็หายเสียจากพยาธิ ฝ้ายเส้นนี้นาดีหลีขนาดเหมือนดังนาคบ่วงบาศ แห่งพญาวิรุฬปคราชราชา จักผูกมือซ้ายขวาหน่อพระสัทธา สุมนาแม่เจ้า หื้อมีอายุยืนเตี้ยงเต๊า ถลาบเข้าสู่ปัจฉิมวัย ขออยู่สุขใจ๋ยืนยิ่ง เป๋นแก้วมิ่งมงคล จยตุภวัง จยมังคลัง จยมหาสุขัง นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังภัทรราชบัณฑิตผูกถ้วนสี่ ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องภัทรราชบัณฑิตผูกตี้สี่ก็จบลงไป ป้อออกศรัทธาญาติโยมตังหลาย ตี้จบลงไป ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้ต๊าวสักกะเตวราชได้ป๊นจากก๋านตอบปัญหาของพญา ของสักกะเตวราชแล้ว เจ้าเมืองก็ดีอกดีใจ๋ถามว่ากุมารคนเนี้ยเป๋นลูกเต้าเหล่าใผ หลังจากตี้เจ้ากุมารภัททิกะได้ตอบปัญหาแตนป้อพญาโกรพยะก็ดีอกดีใจ๋ นำไปขัดไปสี นุ่งสรงเกศเกล้า นุ่งผ้าใหม่ กิ๋นข้าวป๋าอาหารเรียบร้อย พญาก็อุ้มเอากุมารคนนั้นมาใส่ตัก แล้วก็ถาม เจ้าเป๋นลูกเต้าเหล่าใผตี้ไหน สังมีสติปัญญาเถิงขนาดนี้ เนี่ย สิ่งมีสติปัญญา เจ้าก็ถามยังบริวารตังหลาย คนผู้ใดพ่องตี้ฮู้ ภัททิกะอำมาตย์จึงได้บอกความจริงว่า บอกความจริงหื้อแก่พญาทราบ ก็นับตั้งแต่ต้านพญาโกรพยราชได้สั่งหื้อข้าเอาไปฆ่านอกเมืองอะ เอานางสุมาณาเนี่ยไปฆ่านอกเมือง ในขณะนั้นนางก็มีต๊องอยู่ ต้านคงจ๋ำได้เนาะ ย้อนถามพญาโกรพยราช ทั้งๆ ตี้นางมีต๊องอยู่ ต้านก็สั่งหื้อข้าเอา สั่งหื้อพญาภัททิกะอำมาตย์เนี่ยเอาไปฆ่า หลังจากนั้นภัททิกะอำมาตย์ก็กั๋วเป๋นบาปเป๋นกรรม กั๋วเป๋นบาปเป๋นกรรม ก็เลยเอานางเนี่ยไปซ่อนไว้ เอาซ่อนไว้จ๋นครบได้คลอดบุตร จ๋นได้มีลูกมา มีลูกมา เมื่อมีลูกมาก็ข้าก็ปิดบังไว้ก่อน บ่หื้อใผได้ฮู้ได้หัน เมื่อใหญ่โตมา หันว่าปอมีสติปัญญา หันปอมีสติปัญญา ข้าก็เลยเอามาตอบปัญหาหื้อแก่ต้าน ก็ได้ตอบปัญหาดังตี้กล่าว โอ้ พญาฮู้อย่างอี้ก็ดีอกดีใจ๋ โอ้ ต้องขอโต้ษขออภัยเน่อ ตี้ได้เมื่อก่อนเนี่ยได้ใจ๊ความโมโหโกธา บ่ได้พิจารณาถี่ถ้วน ต้องขอโต้ษตวย ต้องขอโต้ษนางสุมาณาผู้เป๋นแม่ ผู้เป๋นมเหสี ผู้เป๋นมเหสีของข้า ขอหมู่เสนาอามาตย์ไปบอกแก่นางสุมาณาตวยเน่อว่า ข้าขอโต้ษขออภัย ตี้ได้ทำไปเมื่อ เพราะด้วยความโขดความเกลียด ขออามาตย์ตังหลายตี้อยู่ ณ ตี้นี้ จุ่งไปอัญเจิญยังนางสุมาณาพร้อมกับด้วยกุมาร ปิ๊กเข้าบ้านเข้าเมืองเน่อ โอ้ ต๋อนแรกเสนาอามาตย์ปัจจานาราชไปอู้ไปจ๋านางสุมาณา ขอหื้อปิ๊กมาเหมือนเก่าเหมือนเดิม นางก็บ่ใค่ปิ๊ก โอ้ อู้กั๋นเป๋นเมินเป๋นนาน นางสุมาณาบ่อยากจะปิ๊กเข้าบ้านเข้าเมือง ยังมีความในใจ๋ ยังมีความบ่ปอใจ๋ตี้พญาโกรพยราชขับไล่ไสส่งเหมือนหมูเหมือนหมา โดยบ่ได้พิจารณาเมื่อก่อนเนี่ย โอ้ ทำเป๋นอามาตย์ทำหื้อข้าเนี่ยต้องเสียหน้าเสียต๋า นางสุมาณากึ๊ดไปต่างๆ นานา เสนาอามาตย์ข้าทาสบริวารไหว้วอนว่าแล้วไหว้วอนเล่า จ๋นนางใจ๋อ่อน นางสุมาณาใจ๋อ่อน ได้พร้อมด้วยลูก จึงได้ตกลง ตกลงปิ๊กมา เปื้อมาเป๋นมเหสีอย่างเก่าอย่างเดิม เมื่อเข้ามาเถิงในเมืองในพระราชวัง ในเมือง พญาโกรพยราชต้อนรับอย่างดี เอาหื้อหมอมาทำขวัญ เรียกขวัญ ไล่ปัดเคราะห์ปัดภัย เรียกขวัญยังพระมันยังมเหสีพร้อมด้วยลูกตังสอง ต่อไปก็ขอหื้อสูเจ้าตังหลายจุ่งอยู่ดีมีสุข เรียกขวัญต่างๆ นานา ตลอดเถิงปัดเคราะห์ปัดภัยยังสองแม่ลูก เปื้อหื้อป๊นเคราะห์ป๊นภัย ตั้งแต่นี้ไปก็ขอหื้อได้อยู่ดีมีสุข ได้สืบบ้านสืบเมือง เมืองมิถิลานคร ก็ยังขาดผู้ตี้จะมาเป๋น ผู้ตี้จะแตนบ้านแตนเมือง พญาโกรพยราชก็ดีอกดีใจ๋สมใจ๋ ตี้นางสุมนามเหสีปิ๊กเข้าบ้านเข้าเมือง พร้อมได้กุมารอันเป๋นลูกตี้ได้ไหว้วอนต่อพญาอินทร์พญาพรหม ได้มาก็ด้วยอาศัยตี้บุตรเตวดาดลบันดาลหื้อมาเกิด และได้มาจ้วยมาโผดยังพญาโกรพยราช หื้อป๊นจากก๋านถูกต๊าวสักกะเตวราชตี้จะประหารชีวิตด้วยถ้าตอบปัญหาบ่ได้ นะ กุมารคนนี้ก็ได้มากู้ ได้มาตอบแตนหื้อป้อของต๋นป๊นจากโต้ษประหารชีวิตของต๊าวสักกะเตวราชดังกล่าว ป้อออกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาภัทรราชบัณฑิต ผูกตี้สี่ก็จบลงเพียงแค่นี้ ก็หื้อติดต๋ามฮับฟังพระธรรมเตสนาเรื่องภัทรราชบัณฑิตในต๋อนต่อไปในโอกาสหน้า สำหรับวันนี้ก็ขอยุติไว้เพียงแค่นี้ เวลาตี้เหลือนี้ป้อออกศรัทธาญาติโยมตังหลาย ใผจะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เน่อ ใผจะแจ้งผลก๋านฮับฟัง ว่าฟังอยู่ตี้ไหนพ่อง วันนี้บ่ายนี้สารธรรมยามแลง วันนี้มาแทนต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาว ต้านติดศาสนกิจ ก็เลยอาตมามาแทน และต๋อนเจ๊าอาตมาก็บ่ได้ออก เพราะเปิ้นขอเวลาไป ขอเวลาไป ก็เลยมาทดแทนในวันนี้ ต้านศรัทธาญาติโยมอยู่ตี้ไหนพ่อง ได้ฟังชัดเจนหรือไม่ เจริญปอน เจ้า แม่หลวงฟังชัดเจนดีก่อ ชัดเจ้า แต่หน้าเฟซนี่เสียงบ่ค่อยดังก็ได้ อ๋อ เจ้า เฟซบ่ดังอะหมอ จ้ะ เสียงมันน้อย เสียงมันอ่อน ฟังวิทยุเนี่ย อั้นกะ ขนาดโทรศัพท์นี่ใก้ตั๋วยังได้ยิน อั้นกะ เออ เจ้า ถ้ามัน อาจ๋ารย์นี่ยังบ่ออกสักกำเจ้า ก็เปิ้นขอเวลาไป อ๋อ เปิ้นขอเวลาไป เปิ้นเอาเทปวันนั้นออกมาแตน อ๋อ แต่แม่ก็ว่า เออ ถ้าพระครูอย่างเงี้ยก็ เออ ขอบอก นั่งรอเหมือนกั๋นนะ พอดีเปิ้นขอเวลาไป เออ ขอบคุณแม่หลวงเน่อ เจ้า สาธุเจ้า เออ บุญรักษา อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับ โอ้ น้องเบลฟังอยู่เนาะ ครับ วันนี้ไปฉีดวัคซีนเข็ม 2 มา เข็ม 2 เรียบร้อยแล้ว เออ ปลอดภัย เออ ไฟเซอร์ เออ ครับ ปลอดภัย ไม่เป็นสักอย่างเนาะ เออ ดีแล้ว อยู่ดีมีสุข สบาย สบาย ไปฉีด 9 โมง ปิ๊กมามัน 10 โมงแล้วครับ เออ ดีละ ดีละ อยู่ดีมีสุข ฟังชัดเจน คิวมันโวยครับ ฟังชัดเจนดีเนาะ ฟังชัดเจนดีเนาะ ชัดเจนดีครับ ฟังไม่ผิดครับ โอ้ ขอบคุณ ขอบคุณ ก๋ำลังใจ๋หื้อพระครูสุขภาพแข็งแรงนะครับ เออ เช่นเดียวกั๋น เช่นเดียวกั๋น เออ กราบไหว้สาครับ ดีมีสุข น้องเบล โทรมาจากเชียงใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู โอ้ แม่สุแก้ว ศิลาพร แม่สุแก้ว ศิลาพร บ้านโฮ่ง ฟังชัดเจนดี วันนี้ยังว่าได้มาออกวันจันทร์นะเจ้า เออ วันนี้มาออกแตนต้านพระครูอภิวัฒนวิกรม อ๋อ เจ้า เปิ้นติด ฟังอยู่เด้อ วันนั้น ติดศาสนา ตี้อัน ดอยอัน ตั๊กหน้าสิริมอง พวกก็ฟัง ฟังเหรอ เออ ฟังไปเรื่อยๆ ติดอยู่นะ วันนั้นน่ะ อ๋อ เจ้า ขอบคุณ ขอบคุณ อ๋อ เด้อ ฟังมันแต่มันว่าอี้ โอ้ อ๋อ เปิ้นได้เตศน์ธรรมเนี่ย เออ นั่งง่อยนะกะ โอ้ ดีละ ดีละ โอ้ งานเปิ้นบ่ใจ้มาฮ้ายมาดี โอ้ นะ งานใหญ่ งานใหญ่ โอ้ เจริญพร งานใหญ่ งาน เจริญพรเน้อ แม่สุแก้วเน้อ เจริญพรเน้อ ฟัง เจริญพร เจริญพร กราบไหว้สาครับ ต้านพระครู โอ้ ขอบคุณพ่อบุญปันเน้อ พ่อ โอ้ พ่อน้อยบุญปัน เสียดายไปบ่ตัดขันไปคนละวันแต๊ เปิ้นตึงว่าไป 11 โอ้ ตังนี้เปิ้นคณะเปิ้นจะไปวันตี้ 9 เฮาคนนี้ โอ้ เอาเปิ้นบ่ไปแล้วกะ เออ ดีละ ยังฝากซองมาขอบคุณเน้อ ครับ โอ้ เสียดายบ่ได้กราบไหว้สาต้านสักครั้ง เป๋นหยัง เป๋นหยัง โอกาสหน้า ครับผม กราบไหว้สาชัดเจนดีนะครับ เออ ขอบคุณ ขอบคุณป้อน้อยเน้อ ครับผม กราบไหว้สาครับผม เออ อยู่ดีมีสุข บุญรักษา พ่อน้อยบุญปัน มโนคร บ้านฝายหิน อำเภอฝาง จังหวัดเชียงใหม่ เปิ้นก็ได้ฝากซองปู๋จากัณฑ์เทศน์มา หลายๆ คนก็ได้ฝากมาเช่นเดียวกั๋น แต่บางคนก็บ่มีซองก็มี ก็ขอขอบคุณอนุโมทนาทุกท่านตี้ได้ปู๋จากัณฑ์เทศน์มา ก็ขอขอบคุณอนุโมทนาเป๋นบุญเป๋นกุศล แก่ป้อออกศรัทธาญาติโยมตังหลาย ได้ฟังพระธรรมเตสนาก็ถือว่าเป๋นบุญเป๋นกุศลละ บุญกุศลตี้เฮาได้ฟัง โจคดีก็คือบุญแหละ บุญตี้ทำหื้อเฮาได้มาปบมาปะกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า โอ้ บ่มีบุญ บ่มีกุศล บ่มีโอกาสตี้จะมาฟังน้ำฟังธรรม บ่มีโอกาสตี้จะมาทำบุญ มาปะมาปบกั๋นเนี่ย ก็ด้วยบุญกุศลตี้เฮาได้สั่งสมไว้ภพก่อนจาติก่อน นะ จาตินี้ก็จึงมาปบมาปะกั๋น ได้มีโอกาสทำบุญหื้อตาน รักษาศีล เมตต๋าภาวนาต่อไป เนี่ย มีโอกาสลอ คนเฮาเกิดมา ก็ถือว่าเป๋นบุญ มีโอกาสได้ทำบุญอะ แต่อย่าประมาท รีบๆ ทำ เจริญปอน โอ้ สายหลุดไปหันเน่อ สายหลุดไปวะ โทรมาใหม่ โทรมาใหม่ สายหลุดไป เมื่อเฮามีโอกาสรีบทำ อย่าไปอ้างว่า โอ้ บ่มีเวลา ข้ามีก๋านมีงาน นี่ถือว่าประมาทละ ก๋านงานนะ ใผก็มีทุกท่านทุกคน มีเหมือนกั๋น ถ้าเฮาบ่สละ ต้องหาโอกาสสร้างบุญสร้างกุศลหื้อกับตั๋วเอง เปิ้นฮ้องว่าสร้างเสบียงอะ สมบัติตี้เฮามีอยู่ตึงวันนี้ มีกิ๋นมีใจ๊ มีกั๋นปะเลอะ ปอกิ๋นปอใจ๊ เหลือกิ๋นเหลือใจ๊ก็มี แต่บ่กั้นบ่อยากนะ แต่ทรัพย์สมบัติเสบียงในสมบัติภายในนั้นน่ะ มีหรือไม่ เปียงปอหรือไม่ ถ้ายังบ่ได้ทำ เตื้อรีบทำ ทำไปหน่อยเดียว รีบๆ ทำ ฝากไว้นักๆ เปื้อจะได้เป๋นเสบียง เป๋นของตี้เฮาจะได้เตรียมไว้เดินทางในภพหน้าจาติหน้าต่อไป อย่างพระธรรมเตสนาเฮาฟังไปก็เป๋นข้อเตือนสติ อย่าได้ประมาท อย่าได้ใจ๊ความโมโหโกธา เยียะหยังก็นับ 1 เถิง 10 อย่าได้ประมาท นับ อย่าได้ใจ๊ความโขดความเคียด ปล่อยวาง ปล่อยวาง สิ่งใดตี้ปอตี้จะทำได้ ก๋านทำความดีบ่ใจ้ว่าทำบุญอย่างเดียว บ่ใจ้ใจ๊เงินใจ๊ทองอย่างเดียวเน่อ ป้อออกศรัทธา ได้รักษาศีลเมตตาภาวนา เจริญปอน สวัสดีค่ะ ขออนุญาตเรียนสายคุณพระถนอมสักครู่ค่ะ ค่ะ พอดีว่าหนูติด เออ สายหลุดไป สายหลุดไปแล้ว สายหลุดไป โทรมาใหม่เน่อ เจริญปอน โอ้ แม่บุญ แม่จัน ฟังชัดเจนดีก่อ แต่มาอ้างก๋านอ้างงานนี่มันได้ไปหันไหนอะเนาะ มันได้หันไหนอะ มันได้หันบ้านหันเมืองอะ เออ จวนไปไหนก็บ่ไปอะ เปิ้นไปดอยนางแก้วกั๋นหมดกั๋นอดๆ ได้ก็บ่ได้ หัน เออ บ่หันหยังอะ เปิ้นฟังกั๋นก็บ่ฟัง เปิ้นจวนไปก็บ่ไป เวลาเหลือหน่อยไปติ๊กๆ แล้ว เหลือหน่อยไปติ๊กๆ อะ ไปติ๊ก ๆ ขนาดวัดใก้ๆ บ้านนั้นยังบ่ไปนะ โอ้โห โควิดอะ โหเน่อ เออ ออกบ้านออกเมืองไปไหน ติดบ้านติดจอง เออ เออ มี ก๋านงานลำเลย มีก๋านก๋านงาน ไปหันไหน โอ้โห โอ้โห บางพ่อง โอ้ วัดมีในหมู่บ้านแต๊ๆ หันไป เออ อันก็ ต้องไปจวนไปตี้อื่นนะ นาว่านะ เออ อย่างน้อยก็ไปในวัดในหมู่บ้านเนาะ ไปวัดไปวา ไปใจ๋ใส่ ไปดูแลอุปัฏฐาก อุปัฏฐากพระภิกษุสามเณร ในวัดในวา แม่ฝัน แม่จัน ฟังชัดเจนเนาะ ไปก็ เออ เป๋นหวัดจบข่าวอะ อ้าว ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ขอบคุณ ขอบคุณ แม่จันเรือนใส เจ้า เจริญปอน อาตมาได้ใจ๊เวลามาปอสมควรเนาะ ขอร่ำลาไปก่อนในวันนี้ ได้สาระธรรมยามแลง ในวันนี้ได้มาแทนของ โดยชั่วโมงของ ต้านพระครูอภิวัฒนวิกรม ก้อยปบปะกั๋นในโอกาสหน้า สำหรับวันนี้ ก่อนตี้จะล่ำลากั๋นไปในนำรายก๋านสารธรรมช่วงแรก เดี๋ยวจะมีช่วงตี้สอง ตั้งแต่ 4 โมงเถิง 5 โมง แหมชั่วโมงนึ่ง โดยชั่วโมงแรกนี้ก็ขอล่ำลาไปก่อน ก่อนจะล่ำลาไปก็ขออำนวยอวยปอน หื้อกับป้อออกศรัทธาญาติโยมตังหลาย จงได้อยู่ร่มเย็นเป๋นสุข ในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลาภิรักษ์ ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน ยืนขึ้นชื่นชมรายการ ฝากธรรมกำเมืองเลื่องลือกล่าว